अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। मोहतरम नाजरीन, एक वीडियो बहुत तेज़ी के साथ वायरल हो रही है, जिस वीडियो को देखकर बड़ी खुशी हुई। क्या कहा गया उस वीडियो के अंदर, कितना अच्छा पैगाम है उस वीडियो के अंदर। जो लोग ये कहते हैं कि इस्लाम धर्म कोई अच्छा मज़हब नहीं है, इस्लाम के अंदर कट्टरपंथी है, इस्लाम के अंदर इस्लाम तलवार के ज़ोर से फैला, इस्लाम जुल्म करता है, इस्लाम तरह तरह की बातें और तरह तरह लोगों को परेशान करता है, ऐसा नहीं है। बल्कि ये जो वीडियो आप अभी समाअत फरमाएंगे ये बांग्ला ज़बान में है, बांग्लादेश से ये वीडियो आई है। इसका उर्दू तर्जुमा ये किया गया इस वीडियो के अंदर, मैं आपके सामने पेश करता हूँ कि हर मस्जिद से, हर इबादत गाह से ये ऐलान हो रहा है कि जो दंगा और फसाद चल रहा है, कोई भी इंसान हिंदू को तकलीफ़ ना पहुँचाए, सिख को कोई तकलीफ़ ना पहुँचाए, दलितों को कोई परेशान ना करे, औरतों को कोई परेशान ना करे, बच्चों पर कोई जुल्म ना करे। ये इस्लाम मना कर रहा है कि धर्म के अंदर कोई भेदभाव नहीं, कोई किसी के साथ जुल्म ज्यादती ना करे, कोई किसी को परेशान ना करे। ये ऐलान हो रहा, कितनी खूबसूरत बात ये जो है इबादत गाहों से कही जा रही है। हम और आप ज़रा वीडियो देखें। अस्सलामु अलैकुम। একটি বিশেষ ঘোষণা, একটি বিশেষ ঘোষণা। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, বৈষম্য বিরোধী ছাত্র আন্দোলনের পক্ষ থেকে আপনাদেরকে অনুরোধ করা যাচ্ছে যে দেশের এই উত্তপ্ত পরিস্থিতিতে আমরা যেন সাম্প্রদায়িক সম্প্রীতি বজায় রাখি এবং পরাজিত কুচক্রী মহলের হাত থেকে প্রত্যেক সংখ্যালঘু সনাতন ধর্মী এবং জনসাধারণের জানমালের নিরাপত্তা দেওয়া আপনার, আমার এবং সকলের দায়িত্ব। তাই আমরা সবাই যেন সচেতন থাকি। একটি বিশেষ ঘোষণা, একটি বিশেষ ঘোষণা। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, বৈষম্য বিরোধী ছাত্র আন্দোলনের পক্ষ থেকে আপনাদেরকে অনুরোধ করা যাচ্ছে যে দেশের এই উত্তপ্ত পরিস্থিতিতে আমরা যেন সাম্প্রদায়িক সম্প্রীতি বজায় রাখি এবং পরাজিত কুচক্রী মহলের হাত থেকে প্রত্যেক সংখ্যালঘু সনাতন ধর্মী এবং জনসাধারণের জানমালের নিরাপত্তা দেওয়া আপনার, আমার এবং সকলের দায়িত্ব। তাই আমরা সবাই যেন সচেতন থাকি। একটি বিশেষ ঘোষণা, একটি বিশেষ ঘোষণা। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, বৈষম্য বিরোধী ছাত্র আন্দোলনের পক্ষ থেকে আপনাদেরকে অনুরোধ করা যাচ্ছে যে দেশের এই উত্তপ্ত পরিস্থিতিতে আমরা যেন সাম্প্রদায়িক সম্প্রীতি বজায় রাখি এবং পরাজিত কুচক্রী মহলের হাত থেকে প্রত্যেক সংখ্যালঘু সনাতন ধর্মী এবং জনসাধারণের জানমালের নিরাপত্তা দেওয়া আপনার, আমার এবং সকলেরই দায়িত্ব। তাই আমরা সবাই যেন সচেতন থাকি। ধন্যবাদ।